중국어 한마디, 생생한 중국어 표현을 배워봅샤. 원어민의 발음을 듣고 두 번씩 큰 소리로 따라 읽어보세요. 정말 부러워. 진신 무 진신 무 생각났다. 워샹치 랄러 워샹치 랄러 기분 진짜 꿀꿀해. 진 부 간신 진 부 간신 서두르지 마. 비에 쬬지 비에 쬬지 깜짝 놀랐어. 샤스 워어 샤스 워어 그러게 말야. 크 부 시 마. 크 부 시 마. 너무 무리하지 마. 비에 타이 핀 러. 비에 타이 핀 러. 진짜? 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 행운을 빌어 강요하지 마 못 들었어 听不到 방법이 없어 没办法 没办法 너 비닐 지켜 你要保密 你要保密 단어 나기 어려워 아쉬워 거시 기죽지마 别泣기 别泣기 어떡하지 怎么办 怎么办 입맛이 없어 没有胃口 没有胃口 답장 기다릴게 等你回信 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 文章 문장을 외워서 실제 생활 속에서 사용해보세요 많이 듣고 많이 말해야 중국어 실력이 늘어요 계속 반복해서 듣고 외워보세요 you have there are the the women